గవర్నర్ అబ్దుల్ నజీర్ తో సీఎం చంద్రబాబు మర్యాదపూర్వకంగా భేటీ అయ్యారు. సుమారు 2 గంటలకు పైగా గవర్నర్ తో సమావేశమయ్యారు. ఇటీవల విశాఖలో జరిగిన సిఐఐ పార్ట్నర్షిప్ సమ్మిట్ తో పాటు పలు అంశాలను సీఎం ఆయనకు వివరించారు. రాజ్ భవన్ పేరును లోక్ భవన్ గా మార్పు చేసిన తర్వాత తొలిసారిగా వచ్చిన సీఎం అమరావతిలో నిర్మాణం చేయనున్న లోక్ భవన్ కు సంబంధించిన టెండర్లకు ఇటీవల జరిగిన సిఆర్డీఏ అథారిటీ సమావేశంలో ఆమోదం తెలిపిన విషయాన్ని గవర్నర్ దృష్టికి తీసుకువచ్చారు. సిఐఐ పార్ట్నర్షిప్ సమ్మిట్ తో పాటు పలు అంశాలను సీఎం ఆయనకు వివరించారు. రాజ్ భవన్ పేరును లోక్ భవన్ గా మార్పు చేసిన తర్వాత తొలిసారిగా వచ్చిన సీఎం అమరావతిలో నిర్మాణం చేయనున్న లోక్ భవన్ కు సంబంధించిన టెండర్లకు ఇటీవల జరిగిన సిఆర్డీఏ అథారిటీ సమావేశంలో ఆమోదం తెలిపిన విషయాన్ని గవర్నర్ దృష్టికి తీసుకువచ్చారు.